맛있게 먹어. 맛있게 먹어야 돼. 네. 찌개 하나도 안 매워. 아, 품이 좀 있게. 품위 있게 먹으라고? 알았어.
그건 미리 정하지 말자. 그러면 일단 생각 좀 해보자. 생각 좀. 밥 먹자. 소세지 좀 구워줄까? 적당히. 네. 이게 치즈 먹었어. 이거 치즈 많아. 소스 맛있다. 안 돼. 뭐라고 그랬는데? 넉넉하지 않나? 되겠지. 그치? 1시 45분이면 되지? 그러면 너 화요일에 아침에 뭐 먹잖아. 응. 미리 할 일 다 끝내놓고 가야지. 갈 거면. 그치? 12시부터 3시까지. 됐나? 나는 12시 3시까지니까